އަޅުގަނޑު ބައްޕަގެ ނަމަކީ ދޮންމަނިކު. ދެން ބައްޕަ ސޮއިކުރައްވާއިރު ޢަބްދުﷲ އިބްރާހީމް ސޮއިކުރައްވަނީ އިނގޭތޯ. އެކަހަލަ ގޮތަކަށް ދެން ސޮއި އޮންނަނީ. ދެން އެހެންނަމަވެސް އަޅުގަނޑަށް އެނގިފަ އޮތް ބައްޕަގެ ރަނގަޅު ނަމަކީ ޢަބްދުލް ޤާދިރު އިނގޭތޯ. އަޅުގަނޑު ބަލާލިއިރު އެކަހަލަ ދެތިން ނަމެއް އަޅުގަނޑަށް ފެނުނު ތަންތަނުން ވެއްޖިއްޔާ ތި ރަނގަޅަށް ކަންނޭނގެ. ޢަބްދުލް ޤާދިރު. ދެން ކޮންމެސް އެހެން ނަމެއް ވެސް ދެއްތޯ؟ ޢަބްދުލް ޤާދިރު، ދޮންމަނިކު. އަނެއް ނަމަކީ. ދޮންމަނިކު ދެއްތޯ؟ ޢައްބާސް ޢަބްދުލް ޤާދިރު ދޮންމަނިކު. ދެން ރަނގަޅަށް ތި ދެއްތޯ؟ މި ކިހިނެއްތޯ މި ޢައްބާސް، މި ފިރިހެނެއް ވެއްޖާ މީހުން ބުނޭ މި ޖަލުގެ އެތެރެ ދެކެން އަނެއް ރަނގަޅު ވާހަކަ. ޖަލަށް ނުވަންނަ މީހަކު ވެއްޖެ ފިރިހެނަކު ނުވޭ. އެ ގަބޫލު ކުރައްވަންތޯ؟ ކޮންމެ އެހެން ގަބޫލު ކުރާކަށް ނެތީ އިނގޭތޯ. އެ ކޮންމެ ދެން އަޅުގަނޑު ދަންނަވާކަށް ނެތް ޢައްބާސް ޖަލުގަ ދުވަސްކޮޅެއް ހޭދަ ކުރައްވާ. ކޮންމެ މީހަކު ޖަލަށް ވަންނާކަށެއް ނުޖެހޭނެ އިނގޭތޯ. ދެން އެހެން ނަމަވެސް ބައެއް މީހުން ނަސީބުގަ ޖަލަށް ވަނުން އަދި ޖަލަށް ނުވަނަސް ދިރިއުޅުމުގަސް ޖަލެއްގަ އުޅެވިދާނެ އިނގޭތޯ. އެ ވާހަކަ ކޮންމެހެން މި ވިލިގިލީ ޖަލަކަށް ނުވަތަ ދޫނިދޫ ޖަލަކަށް ނުދިޔަސް ހަމަ ޖަލެއްގަ އުޅޭ މީހުން އަޅުގަނޑުމެން ތެރޭގަ އެބަ އުޅޭ އިނގޭތޯ. އެ މީހުން ނުބުނާނެ ތިމަންނަ މިއުޅެނީ ޖަލުގަ. އެހެންނަސް އެހެން އުޅޭ މީހުން އުޅޭ. ދެން ޖަލަށް ވަނުމުގެ މައްސަލާގަ މި ދިމާވާ ގޮތަކީ، އެތަނަށް ވަނީމަ އެކަން ނެގޭ ގޮތަކުން އެ ރަނގަޅު ކަމެއްތޯ ނުވަތަ ނޫން ކަމެއްތޯ މި ނިންމެނީ އިނގޭތޯ. އަޅުގަނޑު ދަންނަވަން ބޭނުންވަނީ އަޅުގަނޑު ޖަލަށް ވަނުން އެއީ ވަރަށް ބޮޑު ނަސީބެކޭ އިނގޭތޯ. އެހެން މި ދެންނެވީ އެހެން ނުވި ނަމަ، އަޅުގަނޑު ނުވިސްނޭނެ ކިތަންމެ އެއްޗެއް އެތާ ހުރެގެން ވިސްނުނު އިނގޭތޯ. އެންމެ ބޮޑަށް ވިސްނުނު އެކައްޗަކީ އިންސާނަކަށް ކޮށްދޭ ކަމެއްގެ ހެޔޮކަމެއްގެ ބަދަލުގަ ތެޔޮކަމެއް ނޫނީ ވަރަށް ނުލިބޭނެ ވަރަށް ގިނަ ފަހަރު. އިނގޭތޯ؟ އެހެންތޯ؟ ހަގީގަތުގަ މީހަކަށް އެއްޗެއް ލިބޭނީ އިންސާނާ ހެއްދެވި ފަރާތަށްޓަކާ އިޚްލާޞްތެރިވެގެން އެ ކުރާ މަސައްކަތެއް އަދި އެއީ ސާހިބާ ކޮށްދޭ ކަމެއް ކަމަށް ވިޔަސް ﷲ އަށްޓަކާ ކުރާ ކަމެއް ގޮތުގަ ނުކުރެވިއްޖެއަކާ އޭގެ ނަތީޖާ ނުވާނެ. ވިދާޅުވަނީ ސާހިބާގެ ފަރާތުން މާބޮޑު ކަމަކަށް އެއްވެސް ކަމަކަށް ނުވާނެ. އެއީ އަޅުގަނޑު ހަމަ އެންމެ ބޮޑަށް އަޅުގަނޑު ވިލިގިލީ ޖަލަށް ގެންދަން އަޅުގަނޑު ނުކުތީ ތީމު ގޭގަ، އެ ޒަމާނުގެ، އެ ޒަމާނު ކިޔާ އަތިރި މާފަންނު ގޭގަ. އޭރުގެ ވަޒީރު އަޢުޡަމް އިބްރާހިމް ނާސިރު އަރިހުގަ ކުރިމަތީ ހުރެފަ މިހެން މިހެން ވެގެން ތިމަންނަ މި އައްބާސް ބަންދުކުރަން އަމަންނާމާ ހަވާލު ކުރުވަނީ. އެތަނުން ނުކުމެގެން ގޮސް ވިލިގިއްޔަށް ދިޔައީ އިނގޭތޯ. އެހެން އިތުބާރު ކުރެއްވުމާ، އިޚްލާޞްތެރިކަން ވަޒަން ކުރުވުމާ، މިކަހަލަ ކަންތަކެއް އިންސާނުންގެ ކިބަޔަކު ނުހުންނާނެ. އެހެންތޯ ވާނީ. ވެސް އެނގެނީ އެމީހުންނަށް. ހުރިހާ ކަމެއް ދެނެވޮޑިގެންވަނީ އެންމެ ފަރާތެއް. އެ ފަރާތަށް އެނގިވަޑައިގަންނަވާނީ އިޚްލާޞްތެރިކަން ހުރި ވަރު. އެހެންތޯ؟ ހަމަ އެހެން މި ތަޖުރިބާ ޖަލަށް ނުދިޔަސް ވެސް އަޅުގަނޑު ހަޔާތުގެ ފަހުގެ ބައިގަ ވެސް އައިސް އެބަ އިނގޭތޯ. އަޅުގަނޑުގެ އިޚްލާޞްތެރިކަމާ، އަޅުގަނޑުގެ ކިޔަމަންތެރިކަމާ، ރަނގަޅުކަމާ މި އެއްވެސް ކަމެއް އިޙްސާސް ނުކުރެވި، ގަބޫލު ނުކުރެވޭ. އެހެންތޯ؟ އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ މީހަކު ޖަލަށް ވަންނާކަށް ނުޖެހޭ. އެކަމު ޖަލަށް ވަން މީހުންގެ ތަޖުރިބާއިން ވިސްނައިގެން އިނގޭތޯ. ބައެއް މީހުން ޖަލަށް ވަނީ މޮޔަވެސް ވެ އިނގޭތޯ. އަނެއް ބައި މީހުން ޖަލަށް ވަނީ މިތާ ކެތްނުވެގެން ގޮސް އަމިއްލަ މަރުވެސް ވެ. އެކަމު އަޅުގަނޑަށް ވީ އެހެނެއް ނޫން. އަޅުގަނޑު ހަމަ އިރާދަކުރެއްވިއްޔާ އަދި އަޅުގަނޑު ވަނީ ކޮންކަހަލަ ޖަލަކަށްތޯ؟ އެ ވާހަކަ ދަންނަވައިފިއްޔާ ތިބޭފުޅުން މާ ދެރަފުޅުވާނެ އިނގޭތޯ. ކުޑަގޮޅި. ރާއްޖޭގެ އެންމެ ފުރަތަމަ ކުޑަގޮޅި ހަދާފަ ކުޑަގޮޅިއަށް ވަކި، މިހާރު މި ކިޔާ އައިސޮލޭޓެޑް އިނގޭތޯ. އެ ވަކިން ލާ ފުރަތަމަ ކުޑަގޮޅިއަށް ލީ މީހަކީ އަޅުގަނޑު. އެ ކުޑަގޮޅީގެ އޭރުގެ އޮންނެވި ބޭފުޅުންގެ ތެރެއިން އަޅުގަނޑު ދަންނަ ކަހަލަ މީހަކު އުޅޭތޯ؟ ކިހިނެއްތޯ ވިދާޅުވަނީ؟ ބޭބޭފުޅުންގެ ނަން ދެންނެވުން ރަނގަޅެއް ނުވާނެ ދެއްތޯ؟ އަޅުގަނޑު ވަރަށް ބައްދަލުވާ މީހެއް ގައިމުވެސް އެ ދުވަސްވަރު ޖަލުގަ. އެ ކާކުތޯ؟ އަޅުގަނޑު ނުކެރޭނެ. އައްބާސް، މި އައްބާސް ބަހުގެ އަޅުގަނޑުގެ ބައްޕަވެސް ބޭބެ، އެ ދެން އަޅުގަނޑު ދަންނަވަން ކެރޭ. މީގެ ނަން އަޅުގަނޑު ނުކިޔާ. ރަނގަޅުވާނެ. އަޅުގަނޑު ވަރަށް ފަށަމުން ދަންނަވާ ދިވެހި ބަހުގެ ވަރަށް އަޅުގަނޑު ފާހަގަކުރެވޭ ބޭފުޅެއް އައްބާސް. ދެން އަޅުގަނޑު ޕްރޮގްރާމް އައުމުގެ ކުރިން އަޅުގަނޑުގެ އުސްތާޒް ސޯދުބެއާވެސް ވާހަކަ ދައްކާލި ކުޑަކޮށް. ދެން އަޅުގަނޑު އަޑުއިވިފަ ވާހަކައެއް ކުޑަކޮށް ޔަގީންކޮށްލުމުގެ ގޮތުން. ދެން ދިވެހި ބަހުގެ މިސާލަކަށް އަޅުގަނޑު ވާހަކަ ދައްކަމުން ބޭނުން ކުރަނީ ހިސާބު އަކުރުތައް ކިޔާއިރު 18، ދެން 19، 20. ދެން 19 މި ބައެއް މީހުން ކިޔާ ގޮތަށް އާންމުކޮށް ދެން އަޅުގަނޑު ވެސް މި ކިޔަނީ 19 ރަށްރަށުގަ. މި 19 ބޭނުން ކުރުމުގެ އެންމެ ފުރަތަމަ އެ ޚިޔާލު އެގޮތަށް ވާހަކަ ދައްކަން ފެއްޓެވި ބޭފުޅެއް ކަމަށް ވަރަށް ތުއްތު އިރު އައްބާސް ފެނިވަޑައި. މީ ރަނގަޅު ވާހަކައެއްތޯ؟ މި އަޅުގަނޑަށް ދެން ތި ވާހަކަ ދެންނެވެން އޮތީ މި އިސްމާއިލް ކަލޭގެފާނު ތުއްތު. ޢަބްދުﷲ އިސްމާއިލް ރާއްޖޭގެ މަޝްހޫރު ހިސާބު ޢިލްމުވެރި. އޭނަ އަސުރުމާގެ، އަސުރުމާގެ. އަޅުގަނޑު މި އެންމެ ކުޑައިރު ހުރީ އެގޭގަ. އިނގޭތޯ؟ އަޅުގަނޑު މަންމައެކީ އެގޭގަ އިންނަ މީ. އެހެންވީމަ އެގޭގަ އަޅުގަނޑު ހުރީ. އެހެން ތުއްތުބޭ ކައިރީގަ އަބަދު އަޅުގަނޑު އުޅެނީ. ދެން ތުއްތުބޭ އަޅުގަނޑުމެންނަށް އެއްޗެހި ކިޔާދެއްވާއިރުގަ ދެން އަޅުގަނޑު ހަނދާނެއް ނުހުރޭ ހިސާބު މި ގާތްގަނޑަކަށް 100އާ ހަމަޔަށް ގުނާ އެއްކޮށް ކަނޑާ ކަހަލަ ކަންތައް ކުރަން ނޭނގޭ، ހަނދާނެއް ނުހުރޭ އަޅުގަނޑު އިނގޭތޯ. އެހާ ކުރިއްސުރެ އެއްޗެހި ދަސްވެފަ ހުރީ. ދެން ތުއްތުބޭ ބުނުއްވީމަ އަޅުގަނޑަށް ވެސް ފަހުން ބޮޑަށް މި އެނގެނީ. ދެން އަޅުގަނޑު ތުއްތުބޭއާ ސުވާލު ކުރަނީ ކަމަށް ވަނީ މި ގުނަމުން އައިސް 18، 17، 18، ދެން 19، 20. މި ކީއްވެހޭ 20އަށްވުރެ ކުރިން 20 މި އަންނަނީ؟ އެ ސުވާލު އަޅުގަނޑު މި ކުރަނީ. 20އަށްވުރެ ކުރިން ކުރިން 20 އަންނަ މި ޖެހެނީ ކީއްވެ؟ ދެން ތުއްތުބޭ ކިޔުއްވާ ދެއްވަނީ އެއީ އެ ބުނަނީ އެކެއް އުނި 20 އެހެންނޭ. ދެން އަޅުގަނޑު ދެންނެވީ ތިހެން ކޮންމެންޏާ ގުނަން ކީއްދާނެ ނޫން އެޖެ. އެކެއް އުނި 20، ދޭއް އުނި 20، ތިނެއް އުނި 20، އެހެން ކިޔަސް ކީއްދާނެ ނޫންތޯއޭ 17، 18 އެއްޗެސް އެހެން. ދެން ކީއްވެގެންތޯއޭ 17، 18 މި ކިޔާ ގޮތަށް ހަމަ 19 ނުކިޔަންވީ؟ ނުވައެއް، ނުވަ ވަނަ، ނަވަ އެހެންތޯ، 19 އެހެން ނުކިޔަންވީ ކީއްވެ؟ ދެން ތުއްތުބޭ ބުނުއްވި ތި ރަނގަޅު ވާހަކައެކޭ. ދެން ކިޔުއްވާފަ ދެން 19، 29، 39، 49، 50، 68، 70، 99. ސޯދިގުވެސް ވިދާޅުވި ހަމަ އެ ހަނދުމަފުޅުވާ ކަމަށް އެ ފުރަތަމަ ބޭނުންކުރެއްވި ބޭފުޅުން. ދެން އެހެން ފަހުން ވެސް ތުއްތުބޭ އެހެން ބޭފުޅުން އަރިހުގަސް އެހެން ވިދާޅުވާ ކަން އަޅުގަނޑަށް އެނގިފައި. ދެން އަޅުގަނޑު އެނޫން ވެސް ބަހެއްގެ ވާހަކަ އަޅުގަނޑު ތުއްތުބޭއާ ދައްކާ ވާހަކަ ތުއްތުބޭ ވިދާޅުވެ ދެއްވާނެ އެއީ. މިސާލަކަށް ކުޑަ ބޮޑު މި އޮންނަނީ އެހެންނޫންތޯ؟ ދެން ބޮޑީ އެހެން މި ކިޔަނީ އެހެންނޫންތޯ؟ އެކަމަކު ކުޑައީ މި ކިޔަނީ ދެއްތޯ؟ ކީއްވެ ހެއްޔޭ ކުޑީ އެހެން ނުކިޔަނީ؟ އެހެން ވެސް އަޅުގަނޑު ސުވާލު ކުރޭ އިނގޭތޯ؟ ކުޑީ. ކުޑީ އެހެންނޫންތޯ؟ ބޮޑީ މިވީ އެއްޗެކޭ، ކުޑީ މިވީ އެއްޗެކޭ. އެހެން ވެސް އަޅުގަނޑު ސުވާލު ކުރޭ. އެހެންވީމަ ހަގީގަތުގަ ބަހާ ދޭތެރޭގަ ފިކުރު ކުރުން ވަރަށް ޅައިރުއްސުރެ އަޅުގަނޑަށް ގެންގުޅެފަ ހުރިކަން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ އިނގޭތޯ؟ ދެން މިއަދު އަޅުގަނޑު ވިސްނާލީމަ އެނގޭ ކުޑައީ މި ނުކިޔާ ގޮތަކީ އަބަފިލި ޖެހިގެން އަންނަ އެއްޗެއް. އެހެން ބަދަލުވެގެން ދާއިރު އެތަނަށް އަލިފެއް އިތުރުކޮށްފަ މި އަޅުގަނޑުމެން މި އަސްލު އީ އެ އެއްޗަކީ އެހެންނޫންތޯ؟ އެކަމަކު އެހެން ފިލިފިލީގެ ވާގޮތަކީ ވަނީ، ދަނީ، އަނީ، މި ކަހަލަ އެއްޗެހި އަންނަހެން އެހެންނޫންތޯ؟ އެ މި އަބަފިލި ޖެހޭ އެއްޗެހީގަ އެގޮތަށް ބަދަލު ނުވަނީ. އެހެންވެ ކުޑައީ މި ކިޔަނީ. ކިހިނެއްތޯ އައްބާސް ދެން މި ޚިދުމަތުގެ ވާހަކަ، ދިވެހި ބަހަށް ކޮށްދެއްވާ ޚިދުމަތުގެ ވާހަކަ ދެން އަޅުގަނޑަށް ފާހަގަކުރޭ އެއްކަމެއް އިނގޭތޯ؟ ދެން ދިވެހި ބަހުގެ ފަހުން ބަސް ފޮތުގެ އައްބާސް ފޮތަށް ވެސް ޚިދުމަތް ކޮށްދެއްވާ ވާހަކަ ބައެއް ބަސްތައް ހުށަހަޅުއްވާ ވާހަކަ އޭގަ އަޅުގަނޑު ފާހަގަކުރެވޭ. ދެން ލިޔުއްވާފަ ބައެއް ފޮތްތައް ވެސް އެބަހުރި. ދެން އެ ފޮތްތަކަށް ބަލާއިރު އަޅުގަނޑު ވަރަށް އެހެން ކަހަލަ ކަމެއް ފާހަގަކުރެވޭ. އެއް ފޮތަކަށް އަޅުގަނޑު މި ދީނީ ފޮތެއް. ދެން މީގެ މި ނަމަކަށް މިއޮތީ ހެޔޮ ވިސްނުމެއްގެ ބޭނުން. ދެން މި ތިން ފޮތް، ކޯލް ގާލް، އަސަރު، ދެވަނަ ލޯބި. ދެން މީހުން ބުނޭ އާންމުކޮށް ފޮތް ލިޔުއްވުމުގަ އެ މީހެއްގެ ދެން ތަބީއަތުގަ ހުންނަ އެ ލޯބި ކުރާ ކަމަކަށޭ މީހަކަށް ގިނަ ފަހަރަށް ވަރަށް ލޯބީގެ ފޮތްތަކެއް. މި ކިހިނެއްތޯ މި ދެން އަޅުގަނޑަށް ދެން ޅައިރުގެ ކިހިނެއް ކޮންކަހަލަ ބޭފުޅެއްކަން އެހެން ނޭނގޭތީ އެއްކޮށް. ވަރަށް އިޝްގީ ބޭފުޅެއް ކަހަލަ ގޮތަކަށް މި ފޮތްތައް މި. އިޝްގީއޭ ވިދާޅުވީމަކާ، އެ ރަނގަޅެއް ނޫން އަދި ދެއްތޯ؟ އެ ނޫން ކަންނޭނގެ. އަސްލު ބަހަކީ ރަނގަޅު. ސެންސޭޝަނަލް ދެއްތޯ؟ ސެންސޭޝަނަލް މައްސަލަ. ދެން މިތަނު އެފްއެއް އަޅުގަނޑު ބަލާލިއިރު މިތަނު އެފްއެއް ހަމަ އަތުން މީގެ އަސްލު ލިޔުއްވާ ހަމަ ހުރިހާ ފޮތެއް ތިހެން ލިޔެފަ އޮންނާނެ. އިނގޭތޯ؟ ދެން ތިޔަ ދެން ކޮންމެސް އެއްފޮތެއް ލިބިވަޑައި ތިބުމަށް. މި ހަގީގަތުގަ ތި ވިދާޅުވީ ތެދު ވާހަކައެއް އިނގޭތޯ. އަޅުގަނޑަކީ ވަރަށް، އަޅުގަނޑު ބުނާ ހިތްވަނީ ވަރަށް ލޯބިވެރި މީހެކޭ އިނގޭތޯ. ހިތް ތަޖުރިބާ ކުރެއްވީތޯ؟ ތަޖުރިބާއެއް ނޫން ދެއްތޯ. ތަޖުރިބާއަށްވުރެ ވެސް މީގަ ހަމަ އަޅުގަނޑަކީ ލޯބި، ކޮންމެސް މީހަކު އިނގޭތޯ. ކޮންމެސް މީހަކު އަޅުގަނޑާ ދިމާލަށް ބުނީ، އައްބާސް ތީ ލޯބި ދެކެ ލޯބިވާ މީހެކޭ. ލޯބި ދެކެ ލޯބިވާ. އެހެންވީމަ އަޅުގަނޑު ހީވޭ ވަރަށް ރަނގަޅު ސިފަ ކުރުމެއް އިނގޭތޯ. ލޯބި ދެކެ ލޯބި. ވާހަކައަކީ މީހުން ދެކެ ލޯބި ވެވޭ، ލޯބި ދެކެ ލޯބިން އުޅޭ މީހެކޭ. ހަމައެކަނި އޭނާ ދެކެ ލޯބިވަނީކީ ނޫން ދެއްތޯ. އެ ލޯބި ދެކެ ލޯބިވަނީ އިނގޭތޯ. ދެން ހަގީގަތުގަ އެންމެ ބޮޑު ލޯތްބެއް ވާންވީ ވަކި ފަރާތެއް އެބައޮތް ދެއްތޯ. އެހެން ތި ފޮތުން ތި ފެނިވަޑައިގަންނަވާ ބަދަލަކީ އުމުރުގެ އެ ބަދަލު އަންނަނީ އެހެންނޫންތޯ. ފުރަތަމަ ކޮޅު އެހެން ކަމެއް ދެކެ ލޯބި. އޭރު އަޅުގަނޑު ވިސްނުމަކީ ހިސާބެއް ހުރީ އެހެންނޫންތޯ. ބައްދަލު މިހާރު އެހެން ހިސާބަކަށް އައިސް މި ވަނީ. މި ކިހިނެއްތޯ މި ފޮތް، މި ހަތަރު، ތިން ފޮތެއް، ހަތަރު ފޮތް. ދެން މިހާރު ވެސް މަސައްކަތެއް އެބަ ކުރައްވަން؟ އަޅުގަނޑު ކޮންމެސް ވަރަކަށް މަސައްކަތް ކުރޭ. އެއްކަމަކަށް އަޅުގަނޑު މިކުރާ ކަމަކީ އަޅުގަނޑުގެ ހަނދާންތައް ލިޔުން އިނގޭތޯ. މި އަޅުގަނޑުގެ ހަނދާންތައް ލިޔަން މީހުން ދާއިރުގަ އަޅުގަނޑު ހިތަށް އަރަނީ ތާރީޚުގެ ބައެއް ވާހަކަތަކާ އަޅުގަނޑަށް ތަޖުރިބާ ކުރެވިފައި ހުރި ކަންތައް. ކުރިން ވެސް ވިދާޅުވި ނާސިރު އަރިހުގަ އުޅެން ދިމާވި، މުހުންދީން ވެރިކަމުގެ ދުވަސްކޮޅު ވެސް ދިމާވި ކަމުން ބައްޕަމެން ވަރަށް އަރިހުގަ އުޅުއްވީމަ. ޕްރޮގްރާމް އަނެއްކާވެސް ތިޔަބޭފުޅުންނަށް މަރުޙަބާ. އައްބާސް، މި އަޅުގަނޑު ބަލާލުމުގަ ފާހަގަ ކުރެވޭ ރާއްޖޭގެ ރަސޫލާގެ ސީރަތު އެންމެ ފުރަތަމަ ހަމަ ލައިވްކޮށް ރޭޑިއޯގަ ކިޔުއްވި ބޭފުޅެއް ގޮތުގަ، ބަލި ހަނދާނެއް ނަމަ، ކޮންމެސް ތާކު ދުން ހަނދާނެއް ރަނގަޅު ވާ. އާދެ، ވަރަށް ހަމަ ރަނގަޅު ވާހަކައެއް ތި ވިދާޅުވީ. އެއީ، އަޅުގަނޑު ހަނދާންވަނީ 1966 ހިސާބުގަ. އެ ރިކޯޑު ކުރައްވައިގެންނެއް ނޫން ހަމަ. ނޫން، ނޫން، ހަމަ ސީދާ ސްޓޫޑިއޯގަ އަޅުގަނޑު ތިބެގެން. އަދި އެކަންތައް ދިމާވި ގޮތަކީ ވެސް އޭރު ސިނިކޯ ރޭޑިއޯ ހިންގުމުގެ އޭރު މި މޯލްޑިވް އައިލެންޑްސް ބްރޯޑްކާސްޓިން ސްޓޭޝަން، އެމްއައިބީއެސް އެހެން ކިޔަން ފަށާފި އެތަނަށް. ދެން އެތާނގަ އަޅުގަނޑުމެން، އަޅުގަނޑާ ނައީމް ސައިކުރާ، މަރްޙޫމް ސައިކުރާ ނައީމާ ދެމީހުން އަޅުގަނޑުމެން ތިބީ. ދެން އަޅުގަނޑުމެން އޭރު އަޅުގަނޑުމެންގެ އިސް ވެރިޔަކު ހުންނެވި ނާސިރު، ނާސިރު ދެންނެވީ މި ރޯދަމަހު އަޅުގަނޑުމެން މި އަޅުގަނޑުމެން ސީރަތު ކިޔާލުން ކިހިނެއްތޯ ވާނީ. ދެން ވިދާޅުވީ ކާކުހޭ ކިޔާނީ. ދެން އަޅުގަނޑު ދެންނެވީ އަޅުގަނޑު ކިޔާފާނަމޭ، އަޅުގަނޑު ކީދާނެ. ދެން ވިދާޅުވި ކުޑަކޮށް ހިނިފުޅުވާ ވިދާޅުވީ، އައްބާސް ސީރަތު ކިޔަންޏާ ތިމަންނައަށްވެސް އަދި އެހެން އެއްޗެއް ކިޔާދޭން ޖެހޭނެ. އިނގޭތޯ؟ ދެން އަޅުގަނޑު ދަންނަވަން ކޯއްޗެއްތޯ؟ އެ ވިދާޅުވީ ރާއްޖޭގެ ޤާނޫނުތައް. ރާއްޖޭގެ ޤާނޫނުތައް ކިޔާދޭން. އޭރު ފާސްވެފަ ހުރިހާ ޤާނޫނުތަކެއް. ދެން ނައީމް އެކަންތައް ކުރައްވަނީ، އަޅުގަނޑު އެކަންތައް ކުރަނީ. ދެން އޭރަކީ އަޅުގަނޑުމެން ޓޭޕް ރެކޯޑަރ އެއްޗިއްސެއް އަޅުގަނޑު އަތަކު ނުހުރޭ އިނގޭތޯ އޭރަކު. ހަމަ އެންމެ އަލްބާ ކުޑަކުޑަ ޓޭޕް ރެކޯޑަރ ގަނެ ހުންނަނީ. އޭގަ ދެން ބައެއްފަހަރު ލަވައިން އެއްޗެއް ރެކޯޑް ކުރުން ކަހަލަ، މާޒީގެ އެތެރޭގެ ކަހަލަ ކަމެއް އެކަމު. ދެން ސްޓޫޑިއޯއަށް ހަމަ އަޅުގަނޑުމެން، އަޅުގަނޑު ސްޓޫޑިއޯގަ އިނދެގެން ގަޑިއެއްގެ އިރު ވަންދެން ރޯދަމަހު އަދި ކިޔާލާ ދެ އަހަރު ވަރު ގާތްގަނޑަކަށް އަޅުގަނޑު އެގޮތަށް ކީ ފަހުން ދެން. އެ ފަހުން ދެން ރެކޯޑް ކުރުއްވި ކަންނޭނގެ ތައުފީޤު، އެންމެ ފުރަތަމަ އަލީ ނަސީރު، ފަހުން ތައުފީޤު. އައްބާސް ވެސް ސީރަތު ވަނީ ރެކޯޑް ކުރައްވާ ދެއްތޯ؟ އާދެ، މިހާރު އަޅުގަނޑު ސަން އެފްއެމުން އެދިވަޑައިގަންނަވައިގެން އެ ބޭފުޅުންނަށް އަޅުގަނޑު ސީރަތު ރެކޯޑް ކޮށްދީފަ. އަޅުގަނޑު ހީވަނީ އެ ބޭފުޅުން ޕްރޮގްރާމްގެ މިހާރު އެ ފޮނުއްވާ. އާދެ، ކިހާ ދުވަހެއް އަދި 18 ވަރަކަށް މަސް ކަމަށް ސަން އެފްއެމުން. އެހާ ދުވަސް ދެއްތޯ؟ އެހާ ވަރު ވާނެ. ދެން އެއީ ބައެއްފަހަރު އަޅުގަނޑު ދަތުރު ކޮންމެސް ވަރަކަށް ބޭރަށް ގޮސް މެދުކެނޑިފަ ވެސް ދާނެ ކަހަލަ ގޮތްގޮތުން. އެހެންނަމަވެސް ދެ އަހަރެއް ނުވެ ހަމަ ސީރަތު އެކީ ކިޔާ ނިންމާލީ. އަދި ސަން އެފްއެމަށް އައްބާސް ރެކޯޑް ކޮށްދެއްވާފަ ރަސޫލާ ސީރަތު ކުޑަކުޑަ ތަންކޮޅެއް އިނގޭތޯ އަޅުގަނޑު. އިސްމާޢީލްގެފާނަށް އަވަހާރަވުމަށްފަހު ވެރިކަމުގަ ހުންނެވީ އެކަލޭގެފާނުގެ ދަރިކަލުން ނާބިތުގެފާނެ. މިކަލޭގެފާނު އަވަހާރަވުމުން މިކަލޭގެފާނުގެ މާތްފުށުގެ ކާފަ މުޟާލް ބުނި ޢަމްރޫ ވެރިކަން އަތުލައިގެންފިއެ. ދެންފަހެ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުގެ ބެއިކަލުން، އެބެއިކަލުންގެ ކާފައާއި، މާތްފުށުގެ ބޮޑުބޭބެއިންނާއި އަރައިރުން ނުވުމަށާއި، މައްކާގެ ތެރޭގަ ދެކޮޅުވެރިކަން ހިންގުމީ ބޮޑު ނުބައި ކަމެއްވެ، މިކަން ދޫކޮށްލައްވައިގެން ތިއްބަވައިފޫއެ. މި ޖަރްހަމް ވަންހައިގެ މީހުން އެބެއިކަލުންނަށް ކަމޭ ހިތްތަތެވެ. ޢަދުލު އިންސާފު ޤާއިމް ކުރަންމެ. ދެން ޒަމާންތައް ދިގުވުމަށްފަހު މިބައި މީހުން މައްކާގެ ތެރޭގަ ދެކޮޅުވެރިވެ، ބޭރުން އަރާ މީހުންނަށް އަނިޔާކޮށް، މީހުންގެ މުދައު ފޭރި، ގެފުޅުގެ މުދައުތައް ކައި އުޅޭން ފަށައިފޫއެ. ދެންފަހެ އިސްމާޢީލްގެފާނުގެ ދަރިކޮޅުން ޚުޒާޢަތު ވަންހައިގެ މީހުން ވެރިވެ، ޖަރްހަމް ވަންހައިގެ މީހުންނާއި ހަނގުރާމަކޮށްގެން ނަމަވެސް، ބަސް މީ ދެން އުމުރުގެ ވާހަކަ އަޅުގަނޑު ދައްކާނެ ނެތި. އަޑަކަށް ބަދަލެއް ނާދެ. މި އަޑަށް ބަދަލު ނާންނަނީ މި އަޑު ގެންގުޅޭ ގޮތުންތޯ؟ މި ކިހިނެއް ދިމާވާ ކަމެއް؟ މި ލޯ މަރާލީމަ ދެން އަދިވެސް ހަމަ 20އަކަށް އަހަރުގަ އަޅުގަނޑަށް މި ތަޞައްވަރު ކުރެވެނީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭތޯ. ދެން މި ﷲގެ ރަޙްމަތްފުޅު އަޑު ރަނގަޅަށް ސަލާމަތުން ހުރުން މީ. އަދި އަޑު ރީތިވުމާ އެކަހަލަ ކަންތަކަކީ ވެސް ހަމަ ﷲގެ ރަޙްމަތްފުޅު. ދެން އަޅުގަނޑު އަޑުގެ އިތުރަށް ވެސް އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވޭ. ދިވެހި ބަސް ވެސް އަދި އެހެން ބަހެއް ވެސް، އެ ބަހަކުން ލިޔެފަ ހުންނަ އެއްޗެއް ކިޔާއިރު، އެ ކިޔާ ރާގާ، އެ ބޭނުންކުރެވޭ ލަފުޒުތައް ބޭނުންކުރެވޭ ގޮތާ، ބާރުލާންވާ ތަންތަނަށް، ދަމާލަން ޖެހޭ ތަންތަނަށް، މިކަހަލަ ތަންތަނަށް އޭގެ ގެނެސްގެން އެ ކިޔުމުން އޭގެ ވަރަށް ބޮޑު އަސަރު، އޭގެ އަސަރު އަހާ މީހުންނަށް ކުރާ ގޮތް ތަފާތުވެގެން ދާނެ. ހުރިހާ އެއްޗަކީ އެއް ރާގަކަށް ކިޔޭނެ އެއްޗިއްސެއް ވެސް ނޫން. ސީރަތު ވަކި ރާގެއްގަ، އަދި ޤުރުއާން ތަފްސީރު ކިޔަންޏާ އަދި އެހެން ގޮތަކަށް، އަދި ރައީސްގެ ޚިޠާބެއް ކިޔަންޏާ އެހެން ގޮތަކަށް، މީހެއްގެ ސިޓީއެއް ކިޔަންޏާ އެހެން ގޮތަކަށް، އެކަހަލަ ތަފާތު ގޮތްގޮތް ހުންނާނެ. ދެން ތެދަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންގެ މަދްރަސީ ދައުރުގަ